So, you know time flows like stars. Eminem, Gavi on epic. 따라하는 걸 넘어내 랩을 적고 색이다. 보니까 벌써는 샌네가. Life is short, but now from art is life. Life is sports. Find myself confused by the people who call themselves disciples. Know my pop said my relationship with God is vital. Lord's therapy, making these kids suicidal. Here I am looking for the answers in this man written Bible. See, I'm trying to understand how to be a better man. Church of blood, money, exchanging hands. Asking God if my pain was part of his plans. Oh, I see, huh? Pain was a seed and I was supposed to grow into a strong tree. Well, it's year 23 and it seems to me that I am still a sapling. Since I did, I've been asking God what the hell is happening. Friends killing friends, brothers dying from they can, huh? Come here, you donkey. Meow, meow, meow. They want me to call them tribalicious, bro. Why did I make that an option? I played myself, didn't I? Yo, why my shorts so high up, bro? Gee. Hold on, Loki. I'm sorry. I got to put you down, buddy. You don't even like being picked up. Why are you making sounds now? Bro, you making it... No, don't do... What you want? Bonjour. Nomme, c'est Louis Jonathan Legault. Comment y est? If you ain't know what I said my full name, and I asked you, how are you? You know what I'm saying? Je souhaite, I hope, Jodia, today, t'es bon pour, was good for you. I'm doing real-time translations, cuh. Melon. 참가자. 야, 떨려. 아, 진짜요? 우리 밖에서 멘붕일 것 같아. 우리 멘붕. 밖에서 멘붕. 모르겠네요. 과연. 저 받으면 울 것 같아요. Fuck be free. You know what I'm saying? Sorry, I'm really sorry. That just, I had to get that off my chest real quick. You know what I'm saying? For life. Okay. Sorry, continuing. They all bow to each other? And then they perform. The boss. 이거 안 되는데 물 빠졌어요. 안 울었어요. 하는 게 어디야? 아 진짜. 내가 이걸 무슨 말해야 돼? Listen. 대박. 신이다. 대박이다 진짜. Literally them. 어. 어디 가냐? 형 한번 울어야지. 아직 울 뻔했다니까요 진짜로. 대박이었어요 진짜. 솔직히 포기하고 있었거든요. 방탄소년단 이럴 때도 멀었어요. 웃긴 감사합니다. 아 진짜 감사합니다. 아미군. 감사해요. 일단 소감을 말하고 일단 무대로. I'm gonna get it down with the soul.
그래서 이렇게 정말 깔짝짝 외웠거든요. 그래서 하려자마자 아, 너무 긴장해서 마이크를 주시는데 바로 박샤필이 마지막에 부모님도 까먹었어요. 그래서 수강이 말해줬어요. 부모님이 얘기하고 아 부모님이 랩하는 줄 알았어요. 아 진짜 진짜말로 역시 랩몬스터입니다. Bro, it was so fast. 정말 신상 몰랐어요. 제가, 제가 항상 인터뷰에서 얘기했었잖아요. 목표로 신상을 받는 것이다 했는데 이렇게 팬분들도 또 같이 안 한다 하는 생각이 정말 들고요. 정말 어떻게 이게 전달이 좀 있죠? 정말 상관이 없어요. It's 'cause y'all are goats. Come on now. 그죠? You are no, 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 no. Well, I guess I can say you're welcome, but no, thank you. 정말 감사합니다. Thank you, bro. 우라 우라 우라. 좀 재밌었어야 됐네. 방탄 방탄소년단이 되겠습니다. 신인상. 네? 신인상. 신인상. 단호박 춤이야? 신인상. 감사합니다. Wait, so who gets to hold on to the award? 신인상. 감사합니다. But who, like, who gets custody of the award, though? Our M probably has it for, like, Monday. Jen could have it on Tuesday. Wait, no, the oldest has to have it first. So Jen gonna have it on Monday. Who's the second oldest? Bro, did y'all see? I caught it without even looking. Look. What? When can I do that? So, what did we learn? Well, we learned that they did not expect to receive that award. Surprising, like, I don't know why I didn't expect that. They came out with an absolute banger. Yo, it's very interesting to see how unsuspecting legends are of their, like, future, bro. Because you would think, like, I'm sure they had an inkling that they had something special, but to see the sheer excitement at winning, bro, it's like they really didn't think they were gonna win Best New Artist. Wow. Shabam! What is this? 그리고 방탄소년단 7명이 데뷔한 지 100일! 옛날 액전 100일 잔치가 있었습니다. 100일 동안 아기는 엄마 품에서 눈 뜨고 밥 먹고 힘을 키우며 세상을 바라보기 시작해 아 이제 애가 사람 짓을 할 수 있겠구나 라고 생각하며 100일 잔치였다고 합니다. 이때부터 진짜 인생이 시작된 거죠. 우리 방탄소년단 오늘 9월 20일 100일을 맞이하며 준비한 BTS 꿀 FM 06.13 시작합니다. 에이. 네, 안녕하세요, 아미들. BHC 방송, 라디오 방송, BTS 꿀 FM 06.13. You gonna be the DJ? 네, DJ를 맡은 슈가입니다. 오늘 이 시간 우리 아미들과 즐거운 시간을 가지고 싶은데요. 오늘만큼은 저 슈가를 슈띠라고 불러주시기 바랍니다. 입에 착착 달라붙지 않나요? DJ 씨. 오늘 슈띠와 함께할 방탄소년단을 소개하겠습니다. 아, 자, 먼저 일산에서 오신. 김랩몬스터! 야, 안녕하세요! 야! 아, 반가워요! 아, 안녕하세요! President King Namjoon! 경남 거창 출신 김비씨!
아, 안녕하세요. 더이 아, 안녕하세요. 어, 맏형. 김맏형. 진식. 야, 아, 맞아요. 아, 맞아요. 네, 안녕하세요. 봐. 김씨 형제들이 위해서 황금 막내 전국 네, 방탄소년단에서 혼자 사춘기를 맡고 있죠. 아, 반갑습니다. 아, 저 사춘기 씨. 건드리면 안 돼요. 큰일 나요. 막내라서. Yeah, saying anything could happen with him. 어, 그다음에 우리 광주 출신 제이홉 씨. What started out? 희망이에요. 희망이에요. 나올 때부터 까비 넘치네요. 희망. 그다음에 딱지민이. 어떻게 어떻게 소개해야 될지 잘 모르겠어요. 네? 아, 설명 안 해주세요. 저 수식어가 없어. 할말은요. 항상 어색하니까요. 아, 딱지민. 네, 그럼 저 인사해볼까요? 박지민이가. 둘, 셋, 방, 사. 안녕하세요, 박지민입니다. 안녕하세요. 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 나 지하 나왔어요. 자, 여러분. 9월 20일이 무슨 날인지 아시나요? 추석입니다. 추석인가요? 네, 추석입니다. 추석이죠. 추석이기도 하고요. 연휴예요? 네, 9월 20일. 제 생일 후 정확히 8일이 지났죠. 아, 100일? 에이, 설마 100일이네. 아, 맞다. 어색한 리액션 정말 감사하고. 아, 죄송합니다. 저희 방탄소년단이 데뷔한지 100일이 된 날. 야! 100일 맞아서 특별히 슈디가 준비하겠습니다. 준비하기 하시다고요? 케이크, 케이크. I went fire. 아, 할 수 있어. 아, 뜨거, 아, 뜨거. 어떠세요? 할 수 있어. 자, 봅시다. 지금 위에요. 말면 말할 것 같아요. 하나, 둘, 하나, 둘, 셋. 아, 정말 정신없는 케이크 불 붙여야 되는데요. 맞습니다. 굉장히 정신없었어요. 아, 정말. 테라지 100일 했는데 각자 아, 소감 들어볼게요. 레몬스 소감 아, 레몬스 안녕하세요. 태어난 지 100일 돼서 100일 하고 오는 김백일입니다. 제가 좋아하는 에미넴은 100인 그리고 저 Hold on, how many days is 100 days? 30 days is a month, so 30, 60, 90, 3 months, 10 days. So 3 months and 10 days? How many days have I been on this channel? It's been like 5 months. When did I react to Jay? Whoa, am I talking quite quickly? What the fuck? I can zoom in! Oh, that looks kind of crazy. If I stand up, you can still see me if I stand up. Okay, I'm gonna zoom out though. What was I saying? Yo, we gotta celebrate like when I hit 6 months or something. Okay, okay. 우리 싫어하는 김은 R100인 R100인 그래서 이제 100일이 됐는데 아 정말 저희 이렇게 응원을 해주시고 아 든든한 지원군이 되셨습니다. 네, 이렇게 네. 이렇게 좋은 100일을 맞이할 수 있지 않나 싶고요. 아 너무 기대됩니다. 이번 축제가 빵짝. 야 정말 저희 100일 올지 몰랐는데요. 정말 상상. 랩몬스터 말에 동감합니다. 저도 아미분들께 정말 감사드리고 저희가 100일까지 오게 된 거는 저희 아미분들 덕분이라고 해도 정말 과언이 아니에요. 아미. 와. 이번 랩몬스터 개선적으로 동의합니다. 아미들 사랑해요. 사랑해요. 정국 씨 소감 한번 말씀해주세요. Also 저는 아직 멀었습니다. I love you. 하시면은 방탄이 되겠습니다. 아, 오늘 만나요. 네, 단호박을 맡고 있는 전국의 말 정말 잘 들었고요. 자, 그럼 이쯤에서 노래 한 곡 추천 받겠습니다. 인사해 주신 김추천 곡리스트 씨가 추천해 주신 노래입니다. 방탄소년단의 그렇죠. 에노. 에노. 정말 고민했어요. 에노. Everybody say no. 싫틈도 없이 학교와 집 아니면 PC방이 다인 집 바깥은 사람들의 삶을 1등을 감려하는 학생 꿈과 현실 사이에 이중간차 공부하는 기계로 만들고 누구 1등
어른이 아니면 나고도 굽어 짙게 만든 건 들어가는 건 어른이란 건 쉽게 수고할 수밖에 단순하게 생각해도 야구 강 시간에 친한 친구도 밟고 올라서게 만든 게 누구라 생각해 work 어른들은 내게 말하지 힘든 건 지금뿐이라고 조금 더 참으라고 나중에 하라고 Everybody say no 저는 나중에 추천곡 방탄소년단의 에노 아 정말 잘 들었습니다. 아, 좋아요. 아, 좋아요. 노래요. 네. 추천 노래요. 아, 누가 만든 노래인지 잘 모르겠는데 아, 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 아 정말 좋아요. 너무 괜찮네요. 좋아요. 괜찮네요. 아 혹시 이 곡을 선호한 이유가 있나요? 제가 정말 이 백일 라디오를 위해서 어떤 곡을 선택했는지 That threw me off a second. Think it's asked who made that song. 아, 역시 백일 하면 행복이잖아요. 그렇죠. 어. 행복을 찾아야 돼요. Oh, no. 아, 아, 괜찮다. 멋있다. 이거 레몬스터다. 정말. 왜 성공을 했는지 알 수가 있네. 네. 미처 아, 가슴 속으로 느낄 수가 있습니다. 아, 왜 방탄소년단의 앨범을 성공했는지 정말 잘 알고 있고요. 아, 알겠습니다. 그럼 본격적으로 저희 라디오. 야오. That was really my fault, bro. I was kind of led into that. I ain't gonna lie to you. That, like, I get a pass. I literally get a pass, bro. It's cool. 멋있다. 랩몬스터다. 정말. Oh, snap. 네. 가슴 속으로 느낄 수가 있습니다. 아, 왜 방탄소년단의 애노를 성공했는지 정말 잘 알고 싶고요. 아, 알겠다. 그럼 본격적으로 저희 라디오 시작해보도록 하겠습니다. 와, 정말 시작하지 몇 분이 되는데 이제 본격적으로 시작합니다. I wanted that water bottle. Hold on. 와, 정말 시작한 지 몇 분이 지났는데 이제 본격적으로 시작해요. 시작해야 되는데요, 지금. 아, 정말 이제 본격적으로 시작하네요. 이제 본격적이에요. 본격적이 스타트. 본격적이에요. Officially. 아. Like actually. 팔도광산에서 올라온 BTS의 풍로한 방탄 이야기. 이름하여 난 네가 한 일을 모조리 알고 있다. 모조리 미쳐요. 저 어떻게 아신 거죠? 제가 모조리 알고 있어요. 모조리 알고 있어요. 어떻게 아셨어요? 네. 정말 팔도강산 각지에서 네. 사연을 보내주셨어요. 말 그대로 팔도강산. 네, 정말 팔도강산. 진짜 그래서 정말 저희들의 모든 사실들을 다 제보해주셨어요. 눈치를 보자니까 딸려 맞는 것 같더라고요. 우리가 아무것도 생각도 다 긴장하셔야 돼요. 네, 긴장 바짝 해주셔야 돼요. 100일 스페셜 라디오를 맞이하여 제 앞으로 아주 많은 고발 사연들이 도착했습니다. 오케이. 어떤 사연을 보내주지 철저히 비밀로 한 상태예요. 진짜 몰라요 근데. 저는 진짜 몰라. 각자 사연을 다 보내줬는데 비밀이에요. 딱 떨리시죠? 네. 진짜 몰라요. 누구 사연이 나올지. 내 사연을 어떻게 하는 거지? 사연을 읽기 전에 말하자면 사연 내용을 알고 있는 건 저밖에 없어요. 사연 내용을 알고 계세요? Wait, 아, 저만 알고 있어요. DJ C-Up, do you know who wrote them? 그리고 익명으로 밝히길 원하시는 분들은 고발자 보호 법칙과 실명 공개를 하지 않는 거죠. 괜찮네요. 다들 괜찮네요. 네, 오케이. 첫 번째 사연입니다. 익명을 요구하셨어요? 그렇죠. 익명을 요구하셨어요. 익명. 정말 광주에 사시는 익명님. 아, 익명인가? 익명이 왠지 성이 정신일 것 같아요. 익명을 요구하셨어요. 익명. 아, 네. 성이 정신일 것 같아요. 안녕하세요. 전 한 멤버에 대해 이야기를 해볼까 합니다. 이 멤버는 누구다 무게가 있습니다. 속된 말로 간지가 나고 같은 멤버인 제가 봐도 정말 포스가 넘친다는 생각이 들 정도로 멋있는 멤버입니다. 그 멤버는 자기 주관이 뚜렷한지라 본인에게 안 어울린다 싶으면 절대 안 하는 자기만의 곤조가 있는 사람입니다. 멋있네요. 정말 있는 사람. 멋있네요. 어디에 사시는? 그래서 혹시 난가? 데뷔 전 뮤직비디오를 촬영할 때 스케치 사진을 찍을 때 Is it possibly me? 보여줘야 한다며 정말 무겁고 Heavy and steady postures. 뒤에서 애교 동작을 제발 한 번만 해달라고 해도 힙합은 뿌잉뿌잉 하지 않아. 라며 안 찍던 그런 멤버였습니다. 멋있는 멤버예요. 멋있는 멤버인데요. 그런 동작을 하면 힙합이 아니라며 그 모든 것을 동생에게 맡기고 나
오로지 내 길만을 가겠다 했던 그런 멤버가 있습니다. 어, 아, 그 그런데 그런데 데뷔 후 무슨 이유였을까요? 그 멤버는 달라졌습니다. 아, 무슨 이유죠? 그 멤버는 달라졌죠. 아, 어떻게? 아, 이 멋있는 분이 달라졌다네. 아, 전 남을 자주 관찰하는 편인데 요즘 항상 그 멤버만 보게 됩니다. 어느 순간 방송국 다닐 때부터 연습이라도 한 듯이 자연스럽게 뿌잉뿌잉가 점점 부풀어지는 도대체 멤버야. 궁금해. 뿐만이 아닙니다. 어? 최근 지킴 영상을 봤는데 어깨 들썩거리는 애교 섞인 춤까지. 정말 이거 좀 큰일이네요. 세상에나 그 멤버가 내변했는지 궁금합니다. 무엇이 그 멤버를 변하게 하는지 궁금합니다. 가장 중요한 건 그 멤버는 그런 상황을 즐기고 있다는 겁니다. 변태 아닌가요? 사이렌으로 머리띠를 끼고 트윙클 포즈라고. 트윙클 포즈라고. 처음에 오겨한다고 저에게 뭐라고 했던 멤버야. 하니까 트윙클 애교쟁이 되고 오히려 더 좋아 보여. 큐티 래퍼맨. 아, 큐티 래퍼맨. 아, 하면 된다 이런 그렇죠. 말씀 해주셨는데 아, 아, 반대사는 익명 정도 익명 맞나요? 네. 대충 예상을 해보자면 저거 아닌 것 같고요. if it's junk in the king 안 썼어요. 네. 왠지 숙소에서 파괴를 담당하고 계신 네, 파괴를 담당하는 것 같아요. 뭐 그럴 수 있고요. 제가 생각하기로는 대구에 사는 그럼 미에 it could be sugar too. 그래요? 대구에 사는 분까지 섭외를 했단 말이에요? 아, 네. 아, 괜찮네요. 아, 굉장히 주도면밀하네요. 제이 없이 인명을 요구한 제이 없이 네. 이미 광고가 나올 때까지는 알아봤어요. 이건 굉장히 주도면밀 하시네요. 아, 네. 인멸 요구하신 제이 없이. 아, 네. 아, 너무너무 감사드리고요. 네. 아, 제가 변했다니. I'm still. 여전히 랩은 하니까. I'm still. 트윙크 포즈 잊을 수 없어요. 트윙크 포즈까지. I never twinkle. 아, 이거 진짜. 아, 제가 예전에 한번 인터넷 보다가 뭐 합성을 해놓으셨더라고요. 아, 네. 그 소녀시대 선배님들이랑. 그 슈가 씨라는 래퍼 분이랑 SNSD 아 찾지 못했어요. 누가 그 선배님이고 누가 슈가 씨인지 제 4의 멤버인 줄 알았어요. 아, 멋있네요. 네. 자 그럼 다음 사연 읽어보도록 하겠습니다. Okay, what's the next story? 데뷔 전 이 멤버들은 놀이공원에 갔습니다. 네. 우리는 어떤 놀이기구를 탈까 고민하던 중 단 3초면 끝이었다는 자이로드롭을 들었습니다. 아 좋아요. 남자라면 당연히 자이로드롭 아닙니까? 그렇습니다. 멤버들은 신나서 기다리고 있는데 옆에 있던 지민이의 표정이 심상치 않았습니다. 아. 그러더니 지민이가 버그를 팍! 팔그를 팍! 있던 지민이가 무서워서 타지 못하겠다고. 아. 진짜 귀엽다. 그 말에 들은 멤버들은 정말 손을 쥐었대. 내가 같이 타기로 한 건데 우리 단합대회 온 건데 우리는 소중하지 않나 왜 빠지냐 서운해했고 지민이는 어쩔 수 없이 타게 됐죠. 그렇죠. 그렇죠. 자리에 앉자마자 알 수 없는 소리 계속 내주셨습니다. 올라갈 때 하더니 내려올 때 너무 고맙습니다. 라고 이렇게 산이 끝이 나는데요. 지민 씨 어떻게 된 거예요? 자이로드롭 그런 거 이제 근육맨 지민이 형이 8000km 타는 거 아니에요? 아 못 타는 거야? 아니 지민 씨가 하는데 이게 그 놀이를 타기 전에 제가 아직도 그 자이로드롭 앞에서 했던 그 기억해요. 진짜 저 못하겠어요. 진짜 못 타면 안 돼요. 제가 그랬다고요? 진짜 못하겠어요. 그거 기억해요. 네. 제가 그랬다고요? 진짜 그랬다고. 진짜 그랬어요. 진짜 못하겠어요. Stop playing with me. 그래도 결국엔 같이 탄 지민이가 아닙니까? 아, 이거 누가 썼어요? 누가 쓴 것 같아요? 제가 누가 쓴 것 같아요? 제가 안 썼습니다. 왠지 익명을 요구하셨을 것 같은데. 익명을 요구하셨습니까? 네, 무슨 닉네임? 익명을 되게 요구하셨어요. 어느 지역에서 오신? 지역까지 나오지 않았는데 네. 대충 제가 생각했을 때는 아 정말 굉장히 재연을 잘하시더라고요. 굉장히 재연 전문가. 재연 배우 서프라이즈에 출연한 거. 미리 사연을 쓰고 생각을 하고 계신 분이 아니었습니다. 아 이거 봐. I feel like it's me now. 이게 이게 본능적으로 아 6대 0을 해야 된다라는 뜻이 잘 빠르게. 잘 빠르게. 잘 빠르게. 호흡이 아주 척척. 일로 와. 괜찮아요. 바로 쓰는 줄 알았어. 다음 사연은. 그냥 눈물 나는 사연 하고 싶어. 슬픈 사연.
아, 나 슬퍼져. 벌써부터 슬퍼져. 데뷔 전에 솔이 이사하고 얼마 지나지 않았을 때 생긴 일입니다. 저희가 새벽까지 연습을 한 후 끝나고 쉬는데 정말 너무 배가 고픈 겁니다. 배고파서 멤버들과 모이고 데뷔도 얼마 안 남았고 정식으로 매니저 형과 함께하게 됐으니 먹고 싶은 걸 이제 자유롭게 먹지 못할 거고 오늘뿐인 것 같았습니다. 오, Chinese food. Boss right now. 조금씩 너무 먹고 싶었는데 마땅히 먹을 만한 장소가 떨어지지 않아서 고민하다가 정말 기발한 아이디어 하나 떠올랐습니다. 기발한 아이디어. 바로 전 숙소가 아직 계약이 끝나지 않았던 거죠. 그렇죠. 그런 건가? 있었구나. 그래서 저희는 방탄 아직까지는 저희 방탄 숙소였으니까 그거 달려가서 짜장면, 탕수육, 깐풍기, 볶음밥, 볶음밥을 시켜서 먹으러 한 순간, 그 순간 You're there, bro. 그렇죠. 아, 네 그렇습니다. 매니저 형. 매니저 형 같아요. 라고 말씀하는 동시에 우리 모두 젓가락 내려놓고 숙소로 돌아갔습니다. 바로 중식 그날 my 음식을 God, 회사 분들이 맛있게 주셨다고 해요. 그런데 말이죠. 그날 매니저 형은 새벽 6시가 넘어서 들어오셨답니다. 맞습니다! 아, 정말 제가 멍청했습니다. 슬퍼지네요. 정말 무슨 일이 있었어요? 눈물 없이는 볼 수 없는 정말 so 상황이었네요. 진짜 저희가 너무 중국 음식 먹고 싶었어요. 그쵸. 그래서 이제 낸 아이디어가 전 숙소가 열려있으니 거기 가서 먹자 했어요. 다들 박수를 쳤어요. 그쵸. 진짜 한번 의심을 해봤죠. 아, 이 비밀번호 맞을까? 이러면서 다시 한번 눌러봤는데 맞았어요. 이게 틀렸는데 열리더라고요. 아직까지 계약이 안 됐어요. 그쵸. 그래서 바로 주문을 했어요. 네. 근데 정말 뭔가 느낌이 이상하더라고요. 근데 알고 보니 저희 연습실에 CCTV가 그 사실을 깜빡을 했던 거예요. 그래서 저희가 연습실에서 나오는 약 10분이 경과가 됐었는데 이제 그토록 집에 안 들어가고 있다는 걸 뭔가 눈치를 채신 매니저가 전화를 한 거죠. 전화를 한 거죠. 그렇죠. 전화를 한 거 동시에 우리 바로 초과를 내려놓고 그렇죠. 그 음식을 놔두고 그렇죠. 슬슬이 They left the time. No. 감사합니다. 아, 뭐 그 정도야 뭐. 마음이 훈훈해지네요. 아, 훈훈해지네요. 감사합니다. 회사 분들이 드셨다고요? 네. 훈훈해지네요. 훈훈해지네요. 훈훈 압니다. 자, 여기 그럼 다음 곡을 들어보겠습니다. 네. 이번 곡은 우리 아미들. Thank you so much. It's crazy. 오. 방탄소년단의 커피. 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 Caramel Macchiato. Yo. Baby, baby, 그대는. 마키아토 여전히 내 입가에 그대 이 달콤한 baby baby tonight. That's crazy. I can hear you. Tonight 잘 자요 오늘 밤 괜히 이 두 사이 어색한 기름만 흐르다 첫 문자와 첫 통화 기대하던 첫 만남 I'm sorry but like literally nobody nobody RM He's my leader bro. 여러분은 지금 BTS Go FM 06.13을 보고 듣고 This is what he said. 슈프티, 슈프티. My leg. 슈가입니다. 야! 슈프티, 슈프티. 멤버들의 일화를 고발하는 시간을 가졌는데 다들 어떠셨나요? 아, 정말. 사실 저보다 굉장히 세고 무서운 사연들이 많았지만 제가 자체에서 다
잘라냈습니다. 아, 역시 슈티. 감사합니다. Indeed, as expected. 제가 들었는데 제 얘기가 아주 많았다고 들었어요. 일단은 많았는데 재미가 없었다. 무전제. 재미없어. 재미없어. 근데 제가 쓴 게 아니잖아요. 반대 쓰는데 재미없었던 거예요. 랩물에 대한 사람도 많이 고착해 했는데요. 랩물 형 제가 썼어. 우리는 그죠? 뭐 본인 쓰셨어요? 네. 아 나중에 재미없어. 나중에 랩물한테 바로 제가 상을 전달해 주세요. 아, 기대됩니다. 기대해야 되네요. 자, 랩물의 이미지 위해서 다 자체 검열을 했습니다. 네. 아, 자, 그럼 우리 BTS Cool FM 96.13. Wait, they had an actual 특별히 이런 특별한 날 우리에게 전하고 싶은 말이 있어서 직접 음성 출연을 해주신다고 하신 분이 계세요. 아, 진짜요? 누구시죠? 근데 제가 듣는 바로 저희 제작진이 아무 동의 없이 녹음을 해서 대단하군요. 범죄 아닌가요? 범죄. 대단합니다. 대단한 회사예요. 그러니까 직접 하고 싶어서 이야기를 직접 우리한테 전달해 주고서 한 게 아니라 음성을 그냥 녹음을 한 거예요. 아, 정말 콘텐츠를 위해서 나온 거예요. 범죄도 받아야 하지 않나. 제작진 정말 대단한 것 같아요. 정말 대단한 것 같아요. 자, 그러면 한번 들어보도록. Yeah, I want to listen to it. 항상 촬영 전에 꼭 스탠바이 2분 전에 화장실을 가는 습관, 그것도 나 한 명 가면 다 따라가는 그런 습관 좀 버렸으면 좋겠어. 좀! 잘 먹여줄게. 제발 몰래 먹지 마, 좀. 듣고 싶은 말만 듣지 마. 좀, 대답 좀 해, 좀! 아, 대박이야. 마지막 말은 제가 정국이한테 하고 싶은데 말이죠. 첫 번째 말은 제가 남준이한테 하고 싶은데 말이에요. 저희 첫 번째 마녀다 보니까 대답해 좀! 아주 상황이 별로 좋지 않아요. 뭔가 막 떨어지고 왠지 불길하지만 정말 꼬리 돼 있는 거야 이것도. 매니저 형님의 아주 솔직담백한 정말 솔직담백했어. 정말 그 매니저님께서는 이거 들어간지 모르는 거야? 모르겠어. 전혀 모르겠구나. 모르겠구나. 저희 제작진이 아무도 모르게 너무 용서해주세요. 대단합니다 정말. 하지만 저희는 매니저 형님 편입니다. 저희 정말 스탠바이 2분 전에 그렇죠. 안 가도록 노력해 한번 해보겠습니다. 네, 감사합니다. 몰래 몰래 한번 가면 노력 한번 해보도록 하겠습니다. 몰래 한번 가도록 하겠습니다. 오케이, I work hard for the managers too. 안 듣는 거 한번 노력해 보겠습니다. 알겠습니다. 잠깐만. 그렇습니다. 몇 명이 듣고 싶은 것만 들었거든요. 그렇죠. 막내 얘기라든지 막내 전국이라든지 여기 계속 꽃가지를 하시던데 이야기를 하면 대답을 안 해요. 듣고 싶은 거 듣고 안돼. 정말 밥 먹자 그럼 좌로 정말 밥 먹자 뭐 좀 치워라 하면 아 여러분 정말 듣고 싶은 거 많이 듣는 거 정말 좋지 않은 버릇이거든요. 아 정말 그러면 다음 듣고 싶은 nodded his head. He said, "Welcome, true." 방탄소년단입니다. 어떤 분이에요? 며칠 전에 제가 트위터로 팬들한테 질문. 맞아요, 봤어요. 네. 어떻게 방탄 팬이 되셨는지 그중 몇 개를 It's 'cause of Hobie. 소개를 해드리려고 하는데. Really 'cause of Jin. 그래요, 정말. But Hobie solidified it. 그죠, 저도 멘션을 저도 봤어요. 제가 한번 골라볼까요? 네, 한번! 아, 첫 번째로! 네. 한번 골라보도록 한번 하겠습니다. 따다라라라라라라 네, 저는 이걸 고르겠습니다. 햄님께서 검색어에 방탄소년단이라고 떴길래 설마 그룹 이름은 아니겠지? 하고 눌러봤는데 곧 데뷔할 신인 그룹이라고! 신인 그룹이라고! 제가 정말 신인에 대해서 지금은 굉장히 떳떳하고 그렇죠. 자랑스럽지만 저희도 처음에 놀랐어요. 저희도 데뷔할 신인 그룹이라고. 정말 신인이다. 예전에 저희가 이제 헬스 PT를 하고 있을 때 그렇죠. 저랑 제이홉이 이제 PT를 가서 탈의실에서 옷을 갖고 있는데 어떤 이제 혜영 분이 오셔서 그렇죠. 너 혹시 이제 데뷔할 팀이냐고. 네, 그러네요. 저희 이제 곧 데뷔한다고. 그렇죠. 혹시 팀 이름이 뭐니? 라고 물었을 때 정말 정말 떳떳하게 네? 아직 안 정해졌어요. 아직 몰라요. 아직 안 정해졌어요. 아직 안 정해졌어요. 여기서 떳떳하게 말하는 사람이 있어요, 솔직히. 정말 친척들한테도 말 안 했어요. 맞아. 건강. 이만하게 데뷔하기 전에 말씀. 할아버지 사랑해요. 인터뷰에서는 정말 마음을 두고 전국권을 떳떳하게 말했대요. 말한다. 이야기를 했지만 정말 떳떳하게 아직 안 정해졌더라고요. 사실 2년 전부터 정해져 있었는데. 정말 부끄럽다기보다는 사실 좀 낯간지러웠어요. 그렇죠. 그렇지만 지금은
방탄소년단 말고 딴 팀 이름은 방탄소년단 is like fire. 편견과 어감을 가지고 있습니다. 그렇습니다. 그렇습니다. 후경이 항상 말하잖아요. 자, 그럼 다음 세. 다음 멘션 누가 한번. 네, 다음 멘션으로 제가 한번. 아, 네. 저는 BTS 개구님 친구가 안무 대박이라고 그때 보여줘서 알게 된 슈. 아, 슈. 지민이의 복근. 아, 지민이. 아, 안돼. 뭐지? 뭐한 거야? 하시는 거야? 네, 녹았어요. 네. 복근을. 녹았어요. 아, 아직 안 올렸거든요. 아, 우리 다 그거 말하려고 했는데 그 네가 뭐라 말하면 어떡해. 다시 운동을 열심히 하셔야 될 것 같아요. 복근 때문에 많은 분들이 관심을 가져준 게 사실이긴 하지만. 아, 갓! Literally, 아, 갓! 그 다음, 매션 누가 한번 소개해볼까요? 제가 한번 해보겠습니다. 네. 아, 네. 랩버 소식. 정말. 네. 요거. 4번, 린 씨. 네. 린 씨. 아, 트위터요. 오빠의 트윗은 항상 제게 웃음을 가져다 줘요. 이야. 고맙습니다. 고맙습니다. 우리 트위터 안 하잖아요. 지민 씨는 해당이 없어요. 네, 없어요. 트위터 지분은 사실 저와 슈가 형이 양분하고 있기 때문에 정말 감사합니다. 글 쓰거든요. 네, 그리고 제가 멘션을 소개하면서 이 코너는 이제 마무리 짓도록 할게요. 린 씨 고맙습니다. 네, 라임 씨, 골뱅이 BTS 언더바 I love you. I love you. 네. I love you. 양난 니 꿈은 뭐니에서 어떤 반달하신 잘생긴 분께서 손을 펼치면 비카 비카 빅링이라고 하시는데 아 써서 참 매력이 빵빵 터지시네요. 아, 네. 아, 네. 그때 느꼈습니다. 아 네니미 형이 계시는구나. 아 네니미 형이 계시는구나. 아, 이거 DJ 슈비 일부러 고른 거라고 네 일부러 골랐어요. 네 일부러 골랐어요. 일부러 그런 거라 생각합니다. 잘 들었습니다. 잘 들었어요. 근데 이 수많은 멘션 중에 하나 그런 거예요. 아뭐 예를 들어 뭐또뭐 슈가 맥시멈 씨가 로고 보면 애들이 막 슈가 형 작업하는데 막 로고 찍는 거라고 그러고 애들 로고 찍는데 뒤에서 막 앉아서 작업하고 있고 워커홀릭 같은 거 그거 보고 너무 멋있다. 제작자의 농담입니다. 아, 네. 여러분 제작자의 농담입니다. 여러분 이거는 잘못 알고 계신 거예요. 이거는 컨셉이에요. 이거 다. 네 우리 영상 찍을 때 이거 다 컨셉입니다. 여러분 수많은 멘션 중에 하나요. 왜? 네 중요한 건 슈. 안녕하십니까. 웰컴 투 방탄볼. 아, 다 컨셉이에요. 다 컨셉. 안녕히 오셨습니다. 컨셉, 컨셉. 아, 네. 웰컴 투 방탄볼. I agree, RM. 마지막 곡입니다. 벌써 마지막이네요. 제가 나레이션을 해야 되겠죠? 네. 하지만 방탄소년단이 진격한 어떨까? 하지만 방탄소년단이 진격한다면 어떨까? That's hard. Hey. 소년단처럼 진격해 방탄 소년단처럼 진격해 방탄 소년단처럼 진격 영감하지? 용감한 방탄소년단 인기격시 용감하게 킥킥대래 나 랩법을 갈리고 갈린 랩컴을 들은 다 쓸어버려 가뿐하게 빅빅 가사 완전 신들렸지 24-7 언제나 나 끝끝에 목도 없고 멋도 없는 애들이 오늘도 후려대는 척추추 후발이 보란듯이 경적을 올려 이 판의 추사편에 가요게 추게 턱타서 과홈런 때려 자신 없다면 방망이를 내려 내 무대 끌린 대로 슛해 맘대로 그래도 대중의 함성들은 내게를 채워 그래 나 무대 위에 강대 커다짐을 해 그저 마이크를 꺼둬 나를 칠 준비됐네 힘껏들 준비됐네 명치에 힙합 주고 다전호 다미 칠 준비됐네 힘껏들 준비됐네 그렇다 지금부터 소리 질러 우리가 누구 진격의 방탄소년단 우리가 누구 겁 없이 지목 삼킨다 cause 네가 fire get higher 날 모른다면 제대로 펴서 비오는 날 우리 스타일은 no more dream 모두 위에서 선배들 등을 봐 What more can I say 대비 불타 지금까지 쭉 위로 우리의
레코드 점령한 시간 문제 첫 블락을 잡아들인 도미노 내 잡아들여 이 깜빡끄면 내 무대에서 귀를 잡아끌어 이런 감각스러운 내 랩에 향한 한 번만 보면 순간 빠지면 너는 완전 속인다 Nobody hold me down OK 나는 서분해서 박자 비트 위를 항상 찍고 다녀 무대 위에 선 상남자 다음에 지금 준비된 날 힙합들 준비된 날 넘치에 힘 꽉 주고 단전호 네, 아, 신규의 방탄 정말 잘 들었고요. 이제 네. 방송 시작한 지 정말 많은 시간이 흘렀는데요. 정말 이제 중반부를 지나 중반부를 향해 달려가고 있습니다. 아, 정말 BTS 쿨 FM 공익좀일상 여러분들은 지금 슈디의 목소리를 듣고 계세요? 아, 계세요? 네, 뭐 욕같아요. 인디상장 신사임. 저희 두 번째 활동이자 첫 번째 미니앨범 O Are You Late 2 또 활동 중반부를 들고 있습니다. 네. 아, 각자의 각오를 한번 말하는 시간을 가져보도록 한번 해보겠습니다. 네. 아, 그럼 정국 씨부터 한번 각오를 한번 말씀해 주세요. 저는 노멀 드림즈랑요 지금이랑 뭔가 별반 차이가 뭔가 많이 느껴지지는 않습니다. 힘들 때는 힘들고요. 또 공연을 하는 건 또 되게 즐겁고요. 뭔가 변한 게 한 가지가 있다면요. 네. 뭔가 아미 여러분들과 살짝 가까워진 느낌? 약간 가까워진 느낌. 제가 수많은 모티브를 하는 결과 아미 분들은 전혀 종국이한테 가까워질 수. 앞으로 열심히 하는 종국이가 되겠습니다. 아, 네. 아, 최선을 다해서. 아미 분들이 장호박이라서 굉장히 무서워해요. 단호해요. 조금 더 상냥하게. 아, 상냥하게. 해주셨으면 하는 바람이 예 있어요 저는. 그렇습니다. 아 근데 저는 전국 스타일이니까 네. 섭취할 수 없는 분이고. 아 그럼 지민이 다음 각오 한번 두고도 할까요? 각오요. 네. 일단 각오야. 아 저 잘 들었고. 아 그만. 아니 아니 아이고. 정말 내비 참아. 너무 좋았어. 말씀하세요. 끝판왕에서도 끌더니. 아 말씀하세요. 아 뜨는 거 별로 안 좋아하시더라고요. 네, 말씀하세요. 아 그냥 하고 싶은 말은요. 네. 뭐, 각오에 앞서서 우리 방탄소년단. 아 너무 감사하고요. 앞으로 더 멋있어지겠습니다. 아 그걸 너무 하고 싶었습니다. 소감 말씀한 것 같아요. 아니 가고 좀더 멋있어지겠다. 좀더 아미분들은 하나도 생각을 하지 않겠다. 그냥 자기만 멋있어지면 된다. 아 내가 멋있어져야 돼. 아 나만 멋있어지면 된다. 아미분들은 생각도 안 하고 그냥 나만 멋있어지면 된다. 당연히. 아미분들을 아이브한테 한마디 한번 해주죠. 저희를 지켜봐 주시고 계신 누나 아미들, 친구 아미들, 동생 아미들 너무 감사드리고요. 네, 네. 아, 네. 앞으로도 최선을 다할 테니 항상 지켜봐 주세요. 감사합니다. 아, 네. 아, I love you. 정말 멋진 각오. 아, 잘 들었고요. 다음 B.E.C. 네. 각오 한번 아. 일단 가장 예쁘고 네? 매력 철철 넘치는 지민이! 아미분들 얘기하고 있는데 왜 네가 와 임마! 뭐하는거야? 우리 아미분들 정말 저희 네. 데뷔 앨범 때보다 정말 더 나은 모습 많이 보여드리고 정말 노력하는 맛은
맞을 Per usual. 저는 더 계속해서 노력하는 뭐 저희 방탄소년단이 됐으면 좋겠고 또 저는 맏형으로서도 더 좋은 그런 맏형이 됐으면 좋겠고요. 또 저희 아미 분들 덕분에 저희가 미니 앨범. Yeah, did. Yeah. 아미 여러분들 was a banger. 축하드리고 싶습니다. 네. 렘몬 씨. Thank you, boss. 정말 2 BTS나. 뭐 편지들을 보면 정말 느끼는 거지만 정말 저희가 한 분 한 분 다 잘해드리지 못하고 다 기억해드리지 못하는 게 굉장히 좀 죄송하고 네. 좀 가슴 좀 뭉클할 때가 있어요. 아 내가 되게 이런 부분에서 그런 부분이 있는데 저희가 앞으로 그런 like 부분에서 좀 노력하고 네, 좀 더 뭔가 한 분 한 분께 더 잘해드리려고 하면 더 좋지 않을까 하는 그런 생각을 살짝 하게 됩니다. 우리가 또 신인이잖아요. 그렇죠. 네. 조금만 이해해주세요. 저희가 이제 데뷔한 지 정확하게 100일이 됐는데요. 네. 예스! 그 100일 동안 항상 함께하신 아미 분들이 있어서 저희가 존재하는 게 아닌가 그렇죠. 생각이 듭니다. 정말 네. 너무너무 감사드리고요. 앞으로 100일, 1000일, 만일, 10만일 동안 10만일 함께해요! 함께해요! 정말 아쉽게도 이제 여러분들 이 슈가 슈디 10, 네. 슈디 진행 어땠나요? 별로였어요. 인크레디블. 아 네, 다 좋았던 걸로 치고요. 아 이거 좋았네. 아 정말 좋았네요. 아 정말 좋았네요. 너무 감사드립니다. 여러분들이 여러 편집 아 열심히 하는 슈디 이제 완성했습니다. 너무 제 개인적으로 라디오인데 네. 많이 떨렸어요. 뭐 뒤에서 막 떨어지기도 I'm about 하고 say, 네. it, 정말 떨렸죠. 떨어지기도 하고 떨리기도 하고 그랬었는데 정말 여러분들이 It's the energy, bro. 게스트 여러분들이 정말 즐겁게 네. 해주셔가지고 네. 아, 이 슈티를 정말 만족스럽습니다. 야! 네. 감사합니다. 야! 재밌는 시간이었어요. 지금까지 혹시 청취자분들께 인사하면서 BTS Cool FM 이제 마치도록 하겠습니다. 여러분 당! Hang a lot, bro. This is a vibe. This felt like a mini Run BTS episode. Yo, the sheer chaos that they bring to any enclosed room is insane. The energy alone, which is causing the room to fall apart. I'm Spider-Man. What's this? Last Christmas, I gave you my heart. 하얀 똥이 내리던 작년 오늘이었습니다. 녹음에 안무 연습을 하고 너무 우울한 나머지 칙칙한 연습생 7명은 거리를 살고 있고 He's wearing a thrash hoodie. I have that hoodie. That's fire. 그리고 2013년이 되어 꿈에 그리던 데뷔 100일 신인상을 받았던 시상식을 거쳐 우리에게 무심한 줄 알았던 우리 사장님이 소고기 회식까지 숨가쁘게 2013년을 보내고 누구보다 따뜻한 크리스마스를 맞이한 방탄소년단 BTS 꿀FM 106.13MHz 첫 곡입니다. 빅히트 가족들이 함께 부른 Perfect Christmas. 에이. 눈이 많이 내린 밤이 아름답지만 더 아름다워 보이는 너의 모습이 반짝이는 별보다도 더 환히 빛이 나 How can you be so perfect? 외로워
forget our end of the start rapping to like. Yes, yeah, after this verse. What happened to DJ Siob? 맹장입니다. DJ 맹장. 네, 맹시업. 네, 100일 라디오 제가 말인 것 같은데요. 아, 자 이제 방탄을 Is he saying 인사. appendix what now? DJ 맹장. 네, 맹시업. appendix Siob. Okay. 네, 100일 라디오 제가 말인 것 같은데요. 아, 자 이제 방탄여러분들. Oh my god. 각자 이제 카메라 보시죠. 네. 두세 번! 자! 안녕하세요! 방탄소년단입니다! 오케이! 너무 기습 인사였어. 나 산에 들렸어. 각자 내 카메라 보고 인사를 해주세요. 안녕하세요! 네. 방탄막내 성구입니다. 빠르네요. 막내. 안녕하세요! 리입니다. 안녕하세요! 다이너! 리더? 랩도 있습니다. 네, 저는 뭐... 하 유기 맹장 네 안녕하세요 마티형 진입니다 안녕하세요 지민입니다 안녕하세요 AKA 희망입니다 희망님입니다 우리 방탄 여러분들 정확하게 저희 9월 20일에 저희 라디오를 한 뒤로 두 번째 라디오로 이제 아미 여러분들을 뵙게 됐는데 사람 아니군요 어떻게 지내세요 다들 잘 지내셨나요? 그냥 뭐 잘 지냈죠. 그렇죠. 네. 저 어제도 봤잖아요. 네. 왜 그래요? 오늘 아침에 6개월 전부터 계속 보고 있는데 같이 눈을 떴잖아요. 6개월 전부터 계속 보고 있는데 Oh my god, that's funny. 사실 연말 이제 장기자랑 하고 왔어요. 장기? 아, 나오셨네 또. That's why he's saying 개그 나오셨네. 세상에 잠시 아픈 동안 많이 죽으신 것 같아요. 많이 자랑하셨네. 어디 가셨어요? 우리 친구가요. 저한테 연락하세요. 아, 경험이다. 한번더 재미가 없으면 퇴장하는 걸로 하겠습니다. 저희끼리야. 정국이는 어떻게 지냈어요? 저는 노래 연습과 춤 연습을 굉장히 열심히 하고 있습니다. 와. 사실요? 아니 사실 정국이랑 이제 랩몬스터가 얼마 전에 이제 저희 이제 같은 이제 회사 선배님들이요 이제 리키트 엔터테인먼트 이제 선배님들이랑 이제 퍼펙트 I saw that video. Great song, bro. 제가 스페셜 스케치 영상이었거든요. 귀여워. 귀여워. 혹시 뭐 에피소드 같은 거 없어요? 제가 understandable like 처음 맞춰보고 하는 건데 굉장히 떨리는 거예요. 왜 그래 너답지 않게. 또 책상에서 막 화음 같은 것도 흘러가시더라고요. 책상에서. 저는 정국이 그때 저의 소중함을 많이 느꼈다고. 아니 제가 리플링 없었으면 저는 제가 예전에 봤는데 되게 행사를 갔는데 거기 이제 안 그래도 저희 이제 회사 이제 선배님들이 다 있었거든요. 맞아요. 다 있는데 이제 정국이랑 이제 퍼펙트 크리스마스 해야 되니까 이제 인사 드리려고 이제 갔는데. 되게 안녕하세요. 오랜만에 보는 장국이. 안녕하세요. 저에게 아유 우리한테 다 그러고 이런 거야. 보고 있는데 아 쟤도 참 많이 떨리겠구나. 그래서 이제 또 이제 에피소드를 들었죠. 이제 들었는데 뭐 화음 넣는데 저희는 좀 민망해가지고 워낙 이제 오래 하시고 잘하시는 이제 선배님. 저는 화음을 못 넣거든요. 근데 이제 그런 와중에 이제 캡 좋은 소리가 들었던 게 민시형 쿨 you're literally like 정국이 주위 사장 칭찬 정국이 주위 선배님이랑 perfect pitch buddy what are you talking about 말씀을 하시더라고요 그래서 아 이 친구 참 물건이네 이러면 정국 아스케이는 정국 내가 했어요 정국이가 원래 제가 옛날에 뭐 저희 믹스테이프 라이크 사 이런 거 만들 때도 약간 화음을 약간 좀 얘가 좀 본능적으로 알아서 넣는 그런 게 있어요. 근데
그 선배들 앞에 가니 그 선배님들 앞에 가니까 진짜 못 넣더라고요, 얘가. 그죠? 아, 진짜 신나게 stressed out too. 네, 그래. 형이 소중한 줄 이제 알았지? 형, 형. 왜? 무시하지 말라고. 나의 소중함을. 굉장히 굉장히 겸손했다 그러더라고요. 아, 굉장히 겸손. 승기랑 승우가 다른 모습을 보여줘. 안녕. 완전 애기했다. 둘이 갈라리네, 얘들아. 아, 아니 진짜 그치야 레몬스 랩도 그렇고 정말 굉장히 좋은 Nah, it was definitely 진짜 좋은 곡이었어. 오늘 우리 막내가 방탄 형들에 대해 소중함을 아주 가득히 느꼈길. I should probably put this down, huh? 노래 한 곡. I could hear Riker sing. 무슨 노래가? 기억 안 나죠? 지민이 빨거든요. 얼굴이 빨개졌어. 뭐야 이게 정말 크리스마스만 잘 어울릴까? 네, 좋아요도 꼬시고. 지민이 너무 좋다. It's so good. Don't wanna be fool, wanna be cool, wanna be love. No, I ain't same love. No, I ain't same love. Baby, I want it. 내가 올리는 모든 사진마다 좋아요 난 바라는 처음 보는 저 남자. 아 맞다 나 이제 남자친구 아니지 자연스레 네 번호 눌렀잖아 저 하나 같어 하자니 꼭 질 것 같고 뭐라도 안 하면 나 신경도 안 쓸 것 같아 시대 로봇은 없는데 쉬어져 30년 명칭 하나가 되는 게 여기도 좋다고 저기도 좋다고 한 번만 울자고 왜 그리고 나고 어수비 이제 내 것도 아닌데 왜 뺏기는 것 같은지 너 나 없이 참 잘 사네 눈 고시려우니까 노는 것 좀 살살해 목까지 올라온 저 줄에 삼키고 오늘도 좋아요 이루지 난 남이 되고 오히려 더 좋아 보여 pretty woman Hey. 좋아 보여 내 남친과 찍은 사진 속 택 덕분에 추억 속으로 난 back space 그 세상은 어느새 다들 멈춰 있는데 난 왜 여전히 그 시간에 걸쳐 있는데 넌 내 생각을 할까 고민하며 좋아요를 누를까 말까 수십 번을 반복해 너의 마음은 마치 단두대 어처럼 나를 싹둑 가차없이 잘라냈지만 난 도깨비 감투 몰래 다가가 너의 일상생활은 맨날 보내 그때마다 머릿속은 108번 내 oh shit 내 생각은 할까 oh shit 지민씨의 추천곡 듣고 왔는데요 야 아무것도 몰라요 I wasn't done 요 제가 말씀드리고 싶은 게 있습니다 뭔데요 드디어 싫어요 버튼이 생긴다고 하네요 아 그래요? 맞아 네 제 가사에 영향을 받은 점 감사합니다 마크 주커버그 깜짝 놀랐다니까요 진짜 싫어요 버튼이 생겨요? Is it really? 이런 버튼이 They need to do that for YouTube 누가 싫어요 누른지 다 뜨는 거 아니에요? 짱 좋아하는 분 있어요 싫어요 나 내모습 싫어요 막 이런 거 내가 몰래 막 하다가 그쵸 그럼 다 그거 뜨는 거예요 저 쉽게 싫어요 눌러요 그럼 싫어 누르는 사람 별로 없겠다 쉽게 개그 싫어요는 별로 없겠다 대놓고 난 너랑 결투 신청 대결 신청 같은 약간 그런 느낌인데 Everybody that disliked my videos, I challenge you. Go! Sundown. 좋고 좀 밝고 그런 노래 들어야 돼. 아 작년에 저희들이 그래도 이제 흔한 연습생의 크리스마스죠. I'm sorry, I can't. Where's my machete? Where's my machete? Oh my God! Indiana's son. Hey. All is well in the world. Let's go back. 그런 느낌인데 아 정말 이런 네. 노래를 크리스마스 때 들으면 굉장히 우울할 것 같아요. 그렇죠. 크리스마스 때 근데 좋고 좀 That's some good wood right here. 아 작년에 저희들이 그래도 이제 흔한 연습생의 크리스마스죠. 했었잖아요. 네. Have we heard that yet? 벌써 1년이나 된 곡이에요. 이게 1년이 됐어요. 1년 그때 당시에는 이제
진영이랑 이제 레몬을 제외하고는 사실 공개가 안 됐었거든요. 야, 맞아. 진짜 너무 추웠는데. 시작해 볼게 방탄 속에 어디부터 가볼까? 시작. 바로 그만 파시자 우리. 그만하자. 사람들이 땡땡땡땡 지민 중심 메시 지민 가만 있어라 나 좀 혼난다 주신 애구라서 뜨고 여러분 그게 아니에요 당황한 거예요 지금 나 아무거나 난 당당해요 빨리 떳떳하게 얘기할까 난 중요한 게 공개가 안 돼가지고 야 얼마나 슬픈데 알겠어요 후영사는 잠시 있어가지고 야, 끝까지 이러시네. 끝까지 슈티님이 원래 이러십니다. 그게 2년 전이라고 설명. 아, 2년 전이요. 꼭 oh 확인해 보라고요. 네이버 구글이 이러면 누르는 소리. 심지어 아이. 자, 이런 끝도 없어요. 그만. Controlling, I love it. 계속. I literally love it. 이번 라디오. Welcome to 방탄골. 방탄골. 주제는 바로 세상에서 가장 Dang! Why I gotta be the most 제가 sadness? 제가 맹상을 멀리 보내고 침대도 있는데 굉장히 너무 심심하더라고요. 그쵸. 그래서 이제 매 이제 블로그를 통해서 이제 아미 여러분들의 사연을 받았죠. 그런데 이 사람들이 곡을 만드는 거 아니냐, 이제 쉬는데 좀 쉬어라 하는데 사실 되게 쉬었어요. 많이 쉬었죠. 많이 쉬었어요. 그냥 사연을 읽어 드리려고 했던 거니까 그렇게 걱정 안 해도 돼요. 많이 쉬었어요. 아, 몇 날 며칠 이게 거의 700개 가까이가 달렸어요. 700개 달렸죠. 깜짝 놀랐어요. 저도 봤어요. 800개 가까이 달렸는데 아 정말 하나 꼼꼼히 다 읽어보고 정말 셀렉해서 그리고 셀렉한 사연을 저희가 읽어드리면서 추천곡을 이야기할 거예요. 아 누구부터 하시겠어요? 저부터 해볼까요? 네, 형! 자, 여러분의 우울함을 달려드립니다. 달려드려요? 제가 좀 달려주세요, 제발. 달려드려요. 달려드린다고요. 왜 이래? 자, 해볼게요. 자, 이 사연 마음에 드네요. 네. 첫 번째 사연입니다. 닉네임, 굉장히. What's the nickname? 윤기소희님. 윤기소희님. 2013년 12월 11일. 8시 21분. 네, 그렇죠. 약간 재밌게. 네. 부담. 네. 얼마나 재밌을까 기대됩니다. 네. 커플인 친구들이 솔로인 저를 불러서. 아, 죄송한데요? 아니요, 저희 재밌네요. 진짜 안 돼요. 왜 이럽니까? 싫어요 버튼 남발하기 전에. 다들 좀 이따 두고 봐. 자, 아직까지. 커플인 친구들이 솔로인 저를 불러서 커플들 사이에서 혼자 짜게 식어간 적이 있었어요. 제 눈에서 흐르는 건 눈물이 아니겠죠? 솔로인 저희들도 우네요, 정말. 추천곡은요? 네, 정말 슬프겠어요. 커플인 솔로들이 이제 커플 이제 친구들이 자기를 불러가지고 이렇게 짜게 식어간 적이 일부러 그런 거 아닐까요? 나는 커플인데 너는 솔로잖아. 그러니까 일부러 그런 것 같기도 하고. 네. 자, 윤기소희님께 드리는 제이홉의 추천곡은요. 아, 빅뱅의 아 눈물 뿐인 바보. 아 눈물 뿐인 바보. 아 바보. Full of tears. 이거 진짜 얼마? Hey, yo. What? Why I do that? What is this? Ha! 왜 그게 안 보이지? 아, 아직 안 들어오셔서 그런 거구나. 아직 안 들어왔답니다. 들어와. Oh my god. Oh yeah, looks so good, bro. 됐다. Hi. Love you. Hi, guys. Hi. Hola. What's BTS? What's good? I'm trying to translate to English. A lot ton we nog. I knew it was Jimin. I heard his. I like, bro. 윤기 메리미 봤어. 화자마자 있냐? 오늘은 정국 메리미도 봤어. 정국 메리미. 정국. 그래서 어떻게 이혼해? 결정을 어떻게 했어? Do I want it? 아, 궁금해. 그러니까 이제 결정을. Do I want it? 어쩌라든지 해야 될 거 아니야?
아마 근데 그분 모르실 거예요. 제가 궁금한데. 아, 아 너가 지금 공식적으로 얘기했는데 그분은 모르실 수도 있죠. 그렇지. 아, 전달해줘. 그렇지. 그럴 수 있지. 오케이. 자 여러분들 저희가 이제 부산 오케이. 콘서트를 마치고 Bro, 이렇게 I almost feel like I can translate what they're saying, but I actually just I can't. I literally can't. 자, 어떻게 보셨는지 모르겠지만 정말 열심히 준비를 했고 huh? 또 재밌게 또 즐겼는데 Jimmy? 어떻게 보셨나요? What happened? I feel like he asked him something serious. 약간 저희 준비하면서 원래 그 우리가 이제 막 투어 형식으로 이제 취식들 짜가지고 Damn, a massage from Jimmy would literally be like 완전 이 뭐라 해야 돼? Am I deep in? 준비하는 과정도 약간 그렇고 oh. 뭔가 되게 항상 이제 콘서트 여러분들한테 보여드리기 위해서 뭔가 뭔가 컨셉에 맞게 이게 뭔가 시간대별로 나눠가지고 아, 짰었는데 God, 그냥 그래도 여러분들이 좀 더 많이 좋아하시는 노래들을 들려드리려고 노력을 많이 했던 것 같아요. 그렇죠. 또 가만히 또 밴드 라이브도 했고. 네. 네. I mean, probably. 아싸. I don't know though. Like. 나 저도 흥분을 많이 했어요. 뭔가 아, 난 딱 내일 하루만 더 하는데 돌출이 없었던 게 좀 아쉬웠어요. 뭔가 이 공연 자체가 Was it that hard? 팀을 느끼시려고 어떻게 보면 It probably was. 사실 본문에만 있는 공연으로 한번 트라이를 해본 거고 사실 관객 여러분들도 또 스탠딩으로. 아 진짜 우리 좌석을 앉는 게 아닌 또 스탠딩으로 여러분들이 이렇게 좀 For real? 해주셨는데 스탠딩 진짜 오랜만이에요. 그러니까 진짜 오래됐는데 분위기가 있었어요. 그럼 우리 6시에 정시에 시작했잖아요. 네. 그때 못 본 아미분들도 그러니까요. 왜냐면은 우리가 두 번째 트랙이 이제 달려라 방탄이었어가지고 네. 좀 그게 이제 저희의 좀 메인 하이라이트인데 그러니까요. 그걸 못 본 아미분들도 계실 I got distracted. There's a part 2 to the part 1 of what we just watched. Did that make sense? Oh well. 진짜. What song is this? 나 내가 중학교 때 저 이 노래 진짜 좋아요. 2006년인가 저 기사학년 때 빅뱅 선배님 너무 좋아해가지고 와우 오랜만에 들었는데 되게 좋네요. 당신은 눈물 뿐인 바보야! 아 지금 윤기 내가 있는데! 지금 윤기 소년이한테 답을 하러 온 거예요? 아니 그게 아니라요. 빨리 사과하세요 빨리. 아 죄송합니다. 다음 사연 누가 읽을 제가 읽어보겠습니다. 아 Appendix U is literally a troll. 약간 재밌게 해요. 아 콜롬비아에서 네 카빈이 12월 11일 8시 14분에 네? 약간 재밌게 아. 네, 우리나라에서 크리스마스는 가족끼리 모이고 같이 기도하고 맛있는 음식도 먹는 즐거운 날이라서 네. 네, 한국에서 혼자 크리스마스를 보내는 것이 되게 심심하고 외롭고 슬퍼요. 아~ 이번에 한국에서 혼자 보내는 세 번째 크리스마스예요. 아~ 아유, 아유. You're done! 홀로 보내신 홀로. 홀로. 콜롬비아에서는 가족끼리 모여서 같이 기도하고 맛있는 음식을 먹는 즐거운 날. 저도 저 사실 그런데. 저도 가족이랑 그렇죠. 콜롬비아에서 홀로. 와. 와. 예, 싫어요. 싫어요. 한국에서 홀로. 아니 왕이시네요. 한국에서 홀로 크리스마스 보내는 게 정국이가 주는 노래 선물은 니크세. 아, 3인님은 괜찮아? 하나 하나 혼자 아니야 파이팅! 파이팅! 혼자 아니에요 혼자가 아니야 혼자 아니에요 왜냐하면 나서 빨리 저희는 저희 방탄 7명과 수많은 아미분들이 있으니까 그렇죠 혼자가 That's a fact 아니 그 다음 사연을 누가 이거 아 이건 제가 닉네임이 굉장히 좋아서 제가 읽어볼게요 아 정말 2014년 12월 11일 8시 3분에 아 슈가야 건강해씨 아, 실제 닉네임이 이것인가요? 어. 그러면 바꾸길 추천드립니다 건강하시거든요 네. 아, 몸이 아파서 암수술하고 방사능 치료를 받아서 어디 나가지도 못하고 온몸은 팅팅 붓고 정신은 말짱한데 몸은 마음대로 못 움직이니까 집에만 있었죠 TV에는 특별히 하는 것도 없고 나 홀로 집에 같은 영화를 다운받아서 보다가 집에서 심심하게 보냈었던 기억이 있어요. 이제 좀 몸이 나아서 크리스마스 같이 즐거운 날에는 악착같이 놀러 다닙니다. 아 몸이 나으셨구나. 그렇죠. 다행이죠. 진짜 아주 다행이네요. 다행입니다. 정말. I'm happy you good. Sugar's healthy. 저의 추천곡 이적의 다행이다. 이제는 건강하게 이제는 홀로를 다닌다는 게 사실 참 다행이죠.
추가야 공로를 다닌다는 게 사실 참 다행이죠. 추가야 공학연님 꼭 건강하세요. 파이팅! 마음껏 놀러 다니니까 네. 정말 즐겁게 노세요. 정말 세계 방방곡곡 정말 즐거운데 많이 놀러 가 다녀주세요. 방탄과 같이 놀아요. 야! 네 다음 아네 한결 같다. 사연 읽어주시겠어요? 다음은 제가 한번 읽어보겠습니다. I see the way V looked at J-Hope bro like 얼마나 웃긴지 보자. 8시 웃기게 웃기게 질문에 이제 방탄의 개 방탄의 개 강아지 강아지 방탄's dog. 자 이거만 좀 읽어주세요. 네 크리스마스 때 크리스마스 때 친구랑 같이 화장품 가게 갔다가 가방 때문에 35만원치 화장품 썼던 거. 아, 아니 잠깐 근데 35만원치를 부시려면 거의 약간 매장 하고 엎어야 되는 거 아니야? 매장 다다다다다 약간 그런 거 있지 백팩 같은 거 돌았는데? 돌았는데 이제 한 매장에 있는 라인이 다 이렇게 힙합이야. 남들 같지 않네요. 남준이랑 같이 돌았는데 남들 같지 않대요. 그럼 이제 Hey, you are our leader, bro. I gotta break something. 방탄의 개님께 드리는 추천곡 왁스. Yeah, I'm leaving you in danger. 와, 수정 보자, 얘들아. 수정 보자. 아이라이. I don't know, but this is fire. Y'all see this? 자, 그럼 다음 사연 누가 한번 소개해 볼까요? 네, 그럼 다음 사연 제가 한번 읽어볼게요. 오케이! 자, 루리로님께서 보낸 2013년 12월 11일 21시 39분에 좀 우울하네요. 네. 저는 일본에서 보낸 크리스마스가 가장 우울했어요. 우울했어요. 알바하고 저녁 때 집에 들어오니까 정말 외롭더라고요. TV 틀어도 일본어만 나오고 그때는 맞아. 돈도 없고 알바해서 학비고 뭐고 다 내가 벌어서 쓸 때라 국제 전화도 요금이 무서워서 집에 전화도 할 수가 무서워. 요즘은 이제 카카오톡 Yo, how expensive is? Because I make phone calls to Haiti sometimes. This shit costs $10. 가져온 라면. 편의점에서 사온 조각 케이크를 먹으며 무한도전을 받습니다. 이때도 안 해. 근데 그러고 먹은 게 체한 거예요. 왜냐면 식도가 고장나서 집이 엄청 추웠거든요. 좀 쓸쓸하네요. 진짜 무한도전 했겠네요. 그래서 집 앞에 있던 자판기에서 사이다를 사먹고 그대로 잔 기억이 납니다. 정말 성공하실 거예요. 네, 성공하실 거예요, 진짜로. 백스. 이제 더 이상 루이로님은 혼자가 아니에요. 혼자가 아니야. 방탄이 있으니까. 방탄이 있으니까. 네, 잠깐요. 아, 추천곡은요? 네. 루리루님께 드리는 추천곡, 빅션의 파이어! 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 우리 안 좋았다. 이거 개인적으로 너무 좋은 노래예요. I'm really liking that instrumental though, cuz. What is that? BTS? I was about to say BTS Big Sean Fire. Yeah. Mateo down the road, really wasn't scared to shoot. Older brother was a G, so he said he'd follow suit. Now he's a new recruit of a group, mama out the loop. 6 months later, he's an official troop. See, he's a scoop. Mateo was on the wrong block with his shoulders squared back and his head held up high. Not a cloud in the sky, sun so hot, it'll leave your throat dry. Certain rules that you gotta abide by, forget a drive-by. Now them niggas walk you down, huh? Welcome to my town, walk around with some round niggas. Nah, that's a tough instrumental, bro. Oh my god, it's hard. That's hard. I like that. I like that a lot. 사실 제가 이제 이게 추천곡들 Hell yeah, bro. That song is motivating as hell. 사연이랑 다 어울리겠군요. 이게 안 들어오셨다 그러셔가지고. 오, 파이어. 다음 사연. DJ Appendix Shop. 보겠습니다. 2013년 12월 11일 8시 31분 네. 소소님이 소소. 야야 비즈. 치킨 비즈. 이거야.
크리스마스가 지나는 순간부터 크리스마스를 손꼽아 기다리며 사는 크리스마스 쟁이입니다. 아, 저도요. 우울해지면 시즌에 관계없이 캐롤을 듣는 정도의 수준이죠. That is true. 크리스마스 때 친구들과 샴페인 터뜨리는 것을 좋아합니다. 느낌 있어. 느낌 있어. What? 시애빈과 함께 나홀로 집에 남는 것도 좋아하고. 와. 케빈. What did we do? Oh my god! Yo, does he not like champagne? 저는 크리스마스 때 친구들과 샴페인 터뜨리는 것을 좋아합니다. 느낌 있어! 느낌 있어! 샴페인? 케빈과 함께 나홀로 집에 남는 것도 좋아하고 케빈? 크리스마스 케이크 먹으면 빅토리아 시크릿 빅토리아 시크릿 너도 좋아한다! 네, 이런 시기 저도 돌고 말고 크리스마스만 같아라 를 모토로 살아왔지만 친구놈의 한마디에 올해 크리스마스가 제일 싫은 크리스마스가 땡! 왜요? 왜요? 예, what happened? 친구는 크리스마스를 지나버리면 나이 먹는 나이 먹는 것밖에 남지 않는다면 크리스마스를 싫어. 그쵸, 사실이죠. I mean that is, yeah, I was about to say that is a fact. 나이 숫자입니다. 난 아직 작정해. 좀 이따 보자. 캐롤이라면 아주 치를 떱니다. 저는 한 번도 크리스마스와 나의 Jimin is literally killing me with Meet me later. 저는 이제 생애 남은 크리스마스를 크리스마스들을 어떻게 견뎌야 할까요? 아, 추천곡은요? 요거 조건 임정희 주의 랩몬스터 전곡이 퍼프 완벽한 크리스마스 정말 완벽하거든요? 완벽한 크리스마스 보내시길 바라요. 완벽해요! 안 들려요. 안 들려요. It's a good song. 맞습니다. 이외에도 굉장히 이제 많은 댓글들이 달렸는데 하나하나 이제 다 보면서 이제 셀레하가 굉장히 That did not answer her question. 이런 우울한 크리스마스 굉장히 많구나 생각했는데 여러분들이 더 이상 알아요? 아니돼요. 아 정말 이제 아무래도 크리스마스가 이제 매년 오는 거고 저는 그렇게 생각해요. 매 하필이면 That's a good question. 1년에 힘들었던 일을 살짝 풀고 그런 날 맞아 맞아 진짜 그런 거 같아요. I think Christmas is like 괜히 기다려져요. 여름 때도 그렇죠. 사실 올해 크리스마스가 어디 크리스마스 정말 근데 올해 크리스마스는 굉장히 바쁘고 또 훈훈하고 즐겁게 보낼 것 같은 느낌이 왠지 딱 들어요. I think this Merry Christmas! Merry Christmas! How? No, no. 저희가 좋습니다. I was imitating Santa. 해야 됐습니다. 훌륭한 일이네요, 그냥. 어, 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 오케이, 오케이, 오케이. 연습을 하느라 정말 저의 비용은 굉장히 가득 찰 정도로 열심히 하고 있거든요. 각자 어떻게 해요? 어때요? 저는 아주 복근에 I got me! 나이스 비치 오케이 바이 땡스 저는 아주 복근을 다시 얼려야 돼가지고요 아, 이제 아, 좀 도와주세요 좀 자 아 지민 씨 힘들어 지금 양락에도 굉장히 힘들어요 왜 여만이 웃고 있잖아요 진짜 힘들어 보이더라고 진짜 여만 얼굴이 보이더라고 안무를 짜고 있는데 아 하고 있는데 새해 안무인 것처럼 연습하고 있다는 거 땡 아 정말 정말 일본 또 가고 태국도 가고 정말 동분서주 정말 바쁘고 에이 that's a life of legends you know what I'm saying 13년이었는데 I don't envy y'all 며칠 전에 발표한 조이의 곡이죠 흔한 아이돌의 크리스마스 흔한 아이돌의 크리스마스를 들어볼까 하는데요 흔하크네 또 제일 마지막에 이 흔한 아이돌의 크리스마스를 들으면서 BTS 쿨 FM 106.13MHz 벌써요? 끝났어요? 아, I ain't gonna lie, yeah, like, that was fast. 사실 전국이었네요. 애드립으로 살짝 참여를 했더라고요. 살짝 참여를 했어요. 네, 저만 참여 안 한 거 보니 제가 요즘 회사분들께 잘못한 게 굉장히 많나. 다 참여한 거예요. 그리고 저 깜짝 놀랐던 게 둘 다 했지롱요? 저 없이도 굉장히 잘했더라고요. 그래서 꼭 제가 있어야 될 줄 알았는데 약간 좀 섭섭해서요. He was upset. 방탄 음악의 아버지. 하지만 음악의 아버지. 어, 깜짝 놀랐어요. On God, though, like. 마음속에 있으니까요. 아, 예.
김레몬 씨 대표로 크리스마스 인사하면서 마무리 지어볼까요? 아, 네. 정말 이제 연말이고 정말 올해 저에게 가장 특별한 해가 아니었나, 그리고 아미분들께도 굉장히 가장 특별한 해였으면 정말 좋겠다고 생각을 하고요. I don't know why I got into this pose. 정말 너무너무 많이 기대해 주시고 다음 앨범도 저 열심히 작업하고 또 열심히 연습을 할 거니까요. 너무너무 기대 많이 해주시고 정말 커플이신 분 아미도 솔로이신 아미도 메리 메리 크리스마스 메리 메리 크리스마스 This is the perfect time of the year 끊임없이 내게 또 찾아오는 크리스마스 I think it's... Okay, my turn! 여기까지 달려왔지만 연습뿐인 올해 크리스마스 길 다 고마울 뿐이야 옆에 네가 있어서 메리 메리 크리스마스! 제이 형 픽스 Hold on. What is this? Nah, I ain't heard this before. I just typed in Riker into Google. Thank you, my friend, my homie, my fan. 당신이 어디 있던지 난 달려갈게. 어김없이 내게 또 찾아오는 Christmas. 대비한 건 오랜 내 dreams come true. This is literally so beautiful, bro. 여기까지 달려왔지만 여수뿐인 올해 Christmas gifts. 다 고마울 뿐이야 옆에 네가 있어서. 대비한 건 오랜 내 dreams come true
다 고마울 뿐이야 옆에 네가 있어서 옆에 네가 있어서 Oh my god. Oh my god. That was beautiful. I don't think RM rapped though. I feel 80% complete. I would have felt 100% complete if RM rapped, but that was a banger. I ain't gonna lie, right? That was a banger regardless. Like, I would have really liked RM to rap, but you know what I'm saying? Like, I'm not complaining. I guess I am complaining, but I'm not like too complaining. I'm cool with what I got. I'm more than happy with what I got. I ain't gonna lie to you. Okay, okay, let's finish this. Let's finish this. I really just threw my gun like that, bro. Christmas gift 다 고마울 뿐이야 옆에 네가 있어서 Jingle bell, jingle bell, jingle all the way Hey, yeah, hey, yeah, hey No! Oh my god, bro. Oh man. I can't tell me that this was nothing but good vibes, bro. Oh god! Literally, oh god, that this was nothing but good vibrations. I extended the words so you know I mean it. I'm evolving. I'm happy with everything that just went on today. We saw a concert. We saw them get an award. We talked on the radio station. I learned about a new song that's fire. I also learned about a new instrumental that's fire. And we also celebrated Christmas, bro. Nothing but great vibes this video. You know what I'm saying? Like, I am... What did that mean? I don't know. But you know what I'm saying? I am that. Yo, y'all know anteaters, right? How long are their tongues? And how does it rest in their mouths? You know that your tongues just naturally chill in your mouth. You think their tongues like, hold on. Like, look at that. What the? Digga, that's a whole. Oh, what the fuck is this? Them niggas eating. Bro, that don't even look efficient. That looks highly ineffective. I mean, like, he just stuffing his mouth. Ooh, he just sniffed. My fault, y'all. That was an irrelevant tangent. That just popped up in my head. Look. I think we're really like this. Seeing how real BTS is just always solidifies my appreciation of them, bro. Like, they get excited receiving awards. They troll each other. They find each other cringy. Like, it is a brotherhood, a brothership. They truly care about each other. They truly care about the fans. Oh, the fans, bro. I have not seen a group like spend so much time talking to their fans or about their fans. They've made songs dedicated to ARMY, which is like, J-Hope literally said ARMY's his permanent girlfriend. Like, that's that's hard, bro. I'm a permanent boyfriend of the tribe, bro. That's crazy. Yo, this is the weirdest way to clap, but like, I can't stop though. Like, I really like doing it. You can't do it that much, Dick. You can't go. I'm so sorry. I'm really sorry, bro. Okay, I'm done. I'm literally done here. I hope y'all enjoyed this video. It was a lengthy one, I ain't gonna lie. I think we sitting at like an hour and 20 some minutes. I don't think y'all care. I don't think y'all care about the length anymore. So, hey, you know what I'm saying? Lengthy ones to come, I guess.
What I was trying to say is that I'm going to produce long videos like this in the future since y'all seem to love it. And you can show your support by saying in the comments, Tribe Louie, you made me smile today. Thank you. That's all I need. I don't give a damn about your subscription. What type of YouTuber am I? I did play the Tribe in Rock, Paper, Scissors, Shoot in the Discord, and some may say that I lost a majority of games. Those people are lying. Yo, all I hear is a bunch of Tribe members. What? This nigga's lying. Lying to us, to our faces, to our actual. Okay, enough of me. No, seriously. I know. Come here, give me a hug. Oh, I know. Yeah, it's literally fine, because you know why? I can't even say I'm posting daily because I'm still working on my computer, but I'm posting daily. I think I figured out what was my issue, so I think we should be good. I think we should be good now. You know what I'm saying? Back to the regularly scheduled. Every time I say this, something happens to derail my saying, so I'm not gonna say anything, but when you... Word. Not only that, but word. Okay, enough of me. No, seriously, enough of me. It's been your boy, Tribe Louie. Good day, good afternoon, good night, good evening, good morning, and most importantly, but unfortunately, good. Did I even play you in Rock, Paper, Scissors, Shoot? Hold on. Shangun amigo. Oh, if you stay to this point, what should be the phrase for today? I want y'all to type 7 goats in the chat for BTS. Yeah. Y'all saw me thinking about it, right? I was thinking heavily, bro. And that's what I came up with. Shangun amigo, guy bo. Ha, yeah, it's up. I'm adapting. Shangun amigo, guy bo. Guy bo. Yeah. I ain't gonna lie to y'all. You lost. You did. You literally lost. It's okay though. You know what I'm saying? I don't know what to tell you. You're a loser, but you could be a winner tomorrow. Right now though. I'm a winner. You're not. Oh my god. Okay. I'm out of here, bro. I didn't already end the video. Bye. Yeah, it's the end, huh? Leave a like and share it to your friends and your kin, huh? When I post a video, I'm gonna need y'all to attend, huh? Thank you for the view, huh? But I ain't done with you. 2023, I'm about to be Jordan with the flu, huh? Yeah, join a tribe, huh? Yeah, join a tribe. I'm gonna need y'all to subscribe.